有情搭佢，同有好情誼，行个哆來咪，一邊唱一邊跳，唱唱跳跳好歡喜，又容易又生趣。 大家好，我是彤彤姐姐。 Hello，我是檸檬哥哥。 還有我們的好朋友默默、亮亮、姐姐、小咪。 我們今天要唱跳的歌叫做《見啊見》，準備囉。 裁縫師傅擎剪刀，剪布仔做烏婆；剃頭師傅擎剪刀，咔嚓咔嚓剪頭毛。𠊎擎剪刀剪啊剪，剪一隻烏白鱸，嘴開開好唱歌。裁縫師傅擎剪刀，剪布仔做烏婆；剃頭師傅擎剪刀，咔嚓咔嚓剪頭毛。𠊎擎剪刀剪啊剪，剪一隻烏白鱸，嘴開開好唱歌。裁縫師傅擎剪刀，剪布仔做烏婆；剃頭師傅擎剪刀，咔嚓咔嚓剪頭毛。𠊎擎剪刀剪啊剪，剪一隻烏白鱸，嘴開開好唱歌。 烏婆。 棉襖。 烏婆。 棉襖。 剃頭。 理髮。 剃頭。 理髮。 頭毛。 頭髮。 頭毛。 頭髮。 嘴開開。 嘴巴張開。 嘴開開。 嘴巴張開。剛剛教的客家話，大家都記起來了嗎？ 現在我們再唱跳一次，見啊見。 裁縫師傅擎剪刀，剪布仔做烏婆；剃頭師傅擎剪刀，咔嚓咔嚓剪頭毛。𠊎擎剪刀剪啊剪，剪一隻烏白鱸，嘴開開好唱歌。裁縫師傅擎剪刀，剪布仔做烏婆；剃頭師傅擎剪刀，咔嚓咔嚓剪頭毛。𠊎擎剪刀剪啊剪，剪一隻烏白鱸，嘴開開好唱歌。裁縫師傅擎剪刀，剪布仔做烏婆；剃頭師傅擎剪刀，咔嚓咔嚓剪頭毛。𠊎擎剪刀剪啊剪，剪一隻烏白鱸，嘴開開好唱歌。 哇，小朋友都表現得好棒哦！今天的童謠是不是很好聽呢？ 哈客哆來咪，我們下次見。